เฮาก็เกิดมาในสภาพนี้ เฮาก็ต้องภูมิใจที่เฮาอยู่แบบนี้นะ เฮาบ่ได้ซื้อข้าวกิน เฮาอยากเฮ็ดหยังเฮาก็เฮ็ดตามใจเฮา ไผบ่ได้บังคับเฮานะ ฝนตกเฮาอยากนอนก็นอน ไผบ่ได้ว่าหยังเฮา แค่นั้นนะ คันไปเป็นลูกน้องเขา ฝนตกเฮาก็ได้ไปเด้ พ่อชื่อหยังวะครับ พ่อใหญ่เบี้ย พ่อใหญ่เบี้ย เออ พ่อเฮ็ดนามาจักปีแล้วครับ ว่าเฮ็ดแต่น้อยมันจนใหญ่แล้วเนาะ ตั้งแต่น้อยเลย เออ แต่โรงเรียนพุ้นล่ะ ก็เกิดมาก็เฮ็ดนานำพ่อนำแม่แต่กี้เลยเนาะ อายุ 20 กว่าปีก็เอาลูกเอาเมียก็แยกกันเฮ็ด ปันกันเฮ็ดนั่นนะ เออ พ่อเฮ็ดนาจักไร่ครับปีนี้ 5 ไร่ เออ พันไร่นะ อันนี้ของน้องสาวตัวนี้ เขาบอกว่าชาวนาเฮ็ดนาปานใดก็บ่รวย เป็นอีหลีบ่พ่อ แม่น เป็น มันลงทุนหลาย เฮาลงทุนหลาย ปุ๋ยก็แพง มีหยังก็แพง คือเฮาจ้างโลกา ถอนกล้านี่ก็มัดละ 5 บาทแบบนี้ ขายข้าวปีหนึ่ง เฮาก็บ่ได้ขาย เฮาก็ไว้กิน พอได้กิน ขายก็ได้ใช้แค่ 4-5 พันแบบนี้นะ เป็นหยังเขาคือจั่งบ่รวย ทั้งที่เขาเป็นคนปลูกข้าวเอง เออ ราคาข้าวก็ลง เฮ็ดแนวใดก็บ่รวย คันเว้าพื้นน่ะ คันเฮาซื้อข้าวกินน่ะ บ่เบิดส่ำเฮาจ้างดำนา แต่ปัญหาก็คือว่า พ่อแม่เอาปันนาให้แล้ว เฮาก็ต้องเฮ็ด คันเฮาบ่เฮ็ดก็คือคนขี้คร้าน โอ้ เว้าง่ายๆโลด เฮามีนา เฮาบ่เฮ็ด คนไทบ้านก็ว่าเฮาขี้คร้าน คันเอาเงินที่เฮาจ้างนี่ไปซื้อข้าวกินนี่ มันแฮ่งบ่ได้เมื่อยซ้ำ อันนี้ละคือขนาดงัวควาย พ่อค้ามาตั้งราคา ท่านพ่อค้าตั้งราคาให้เฮาได้ เฮาจะขายเท่านี้เขาก็บ่ซื้อ เฮาตั้งเอาเขาก็บ่ซื้อนะ พวกสวนมันก็ยังขาดทุนเนาะ ขนาดไก่เฮาเลี้ยงแท้ๆ เขาก็ยังตั้งราคาให้ เดี๋ยวนี้โลละ 80 บาท แต่ก่อนโลละ 100 ช่วงดำนาปลาปูออกหลาย เขาก็ลงตลาด คือในเมืองคันบ่มีเงินก็ตายคือกัน ผมก็ไปเป็น รปภ. อยู่โรงเรียนนานาชาติอยู่ 10 กว่าปี ก็เงินเดือน 10,000 กว่าบาท ห้องค่าหยังแหน่ แบ่งซ้ายแบ่งขวาก็บ่เหลือคือเก่า ก็บอกเฮามาอยู่บ้าน สุดท้ายก็ความสุขอยู่ที่บ้าน คือเฮามีหยังก็กินนำกัน มีความสุขดี มีหยังก็คุยกัน เฮาเจ็บเป็นก็อ้ายน้องก็เบิ่งกันนะ มันบ่คืออยู่กรุงเทพฯเด้ อยู่กรุงเทพฯนี่ เฮาเข้าห้องไผ เข้าห้องไผห้องมัน คันบ่แม่นอ้ายกับน้องเขาบ่เบิ่งกันนะ คันบ่มีกินก็คือบ่มีกิน คันอยู่บ้านนอกเฮานี่ มีปลาได้ปลาตัวใหญ่มาก็แบ่งปันกันกินนะ มันความสุขคนละแบบ